아니 갑자기 그냥 보자마자 그분이더라. 어떻게 딱 이렇게 글로 아 네. 두 분이다. 아, 먼 길을 무서워가지고. 아, 안 먹으세요? 저희 많이 올라가야 되는데 네. 가방 괜찮으세요? 아 괜찮아요. 제가 데려드릴게요. 상황이 어떻게 돼요? 저는 변지영이. 지영. 네. 그만. 에? 가위가 상하는 거 아니야? 깨냐? 아야. 엄마는 숨이 따라하더라. 숨이다리 다 따라가. 에? 그만 몸이 따뜻해졌어. 입을 방금 꺼내서 따끈해. 열리네. 그치, 고모니까 그거 팩해. 분량 아니야 이거. 그니까 자꾸 구멍이 안 들어가는 거야. 바닥도 안 맞는 것 같은데. 억지로 언니 아 오케이. 끼워서 어떻게 했어? 다시 빼기. 모바일이 더 비싸구나. 네. 할인님 뭐 깨달은 채팅을 치시는 얼마 주셨지 이제까지? 읍스. 20개 주셨는데 그거는 모바일이나 웹이나 별 차이 없을 것 같아요. 스탕님 혹시 별풍선 선물 받은 거 남자들에게도 줄 수 있어요? 성립을 알려준 아이님 별풍선 1000개 감사합니다. 아이고, 웹에서 배워보기 길은 앤컴퓨터에서 사용. 아이고, 현나님 역시 스마트